นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะสังวิสุโล ปุสะภุพะ คาถาหัวใจ๋พุทธคุณ หรือว่านวหรคุณ ใจ๊ได้สารพัดปันจ่อง อะสังวิสุโล ปุสะภุพะ อะสังวิสุโล ปุสะภุพะ ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการแด่พระอริยสังฆเจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุขเจริญพร สวัสดี ญาติโยมสาธุชนตังหลาย ทุกผู้ทุกคนทุกเพศทุกวัย ตี้เปิดเครื่องฮับฟังในเวลานี้ ค่ำคืนนี้ เป๋นคืนวันจั๋นทร์ วันจั๋นทร์ตี้ 9 วันจั๋นทร์ตี้ 9 เดือนธันวาคม เดือนธันวาคมแล้วเน่อ ญาติโยมตังหลาย วันตี้ 9 แล้ว เดือนเมืองเฮาก็เป๋นเดือน 3 เดือน 3 ออก 9 ค่ำเนาะ เดือน 3 ออก 9 ค่ำ เดือนเมือง เดือนเมืองของจาวล้านนาประเทศ ตรงกับเดือน 3 ออก 9 ค่ำ วันตี้ 9 เพราะว่าวันตี้ 9 ตรงกับ 9 ค่ำ 2 เดือนนี่มันตัดกั๋นพอดีเนาะ ระหว่างวันตี้กับคืนค่ำกับค่ำนี่นะ เออ กับค่ำนี่ ค่ำๆ คืนๆ เนี่ย ตรงกั๋น วันตี้ 1 ก็ 1 ค่ำ วันตี้ 9 ก็ 9 ค่ำ เออ ตรงกั๋นพอดี โอ้ บ่ฮ้ายบ่ดีบ่ตรงกั๋นเน่อ หลายขวบหลายปี๋กว่าจะมาตรงกั๋นสักเตื้อ ก็ขอถวายความเคารพเน่อต้านครูบาอาจ๋ารย์ ก็เป๋นว่า ต้านครูบาอาจ๋ารย์ ตุ๊อุ๊ย ตุ๊ป้อ ตุ๊ลุง เปิ้นก็ฮักฟังอยู่ หื้อก๋ำลังใจ๋กับตุ๊ลูกตุ๊หลาน พระหนุ่มเณรน้อยตังหลาย ตี้ทำหน้าตี้เผยแผ่น้ำธรรมกำสอนของพระสัมมาสัมพุทธเจ้า ก็ฮับมอบหมายโดยอัตโนมัติ จากครูบาอาจ๋ารย์ จากตุ๊อุ๊ย ตุ๊ป้อ ตุ๊ลุงตังหลาย ได้มอบหมายหื้อตังพระสงฆ์องค์สังฆเจ้า พระหนุ่มเณรน้อย พระหนุ่มเณรน้อยอย่างตุ๊ลุงดอยนี่ คนหนุ่มๆ ได้เผยแผ่น้ำธรรมกำสอน ตี้มีโอกาสกระจายเสียงไปยังคลื่นสีขาวของชาวประชา ส่งไปยังบรรดาตี้เปิ้นมีสถานีวิทยุ แล้วก็ได้มีจิตเจตนาศรัทธา ถวายเวล่ำเวลาหื้อกับพระพุทธศาสนา ได้จรรโลงฮักษาไว้ ซึ่งขนบธรรมเนียมประเพณีจารีตฮีตฮอย ในนามของคณะพระเผยแผ่ทุกรูปทุกต๋นทุกองค์ ก็ขออนุโมทนาสาธุสาธุ กับเจ้าของสถานีและก็เจ้าของเวลา ตลอดจ๋นเถิงทีมงานตี้เปิ้นได้อำนวยความสะดวกในก๋านนำสาระมาหื้อแก่บรรดาอุบาสกอุบาสิกาตังหลาย โดยเฉพาะอย่างยิ่งผู้เฒ่าผู้แก่ผู้สูงวัย ก็มีสถานีวิทยุเป๋นเพื่อน เป๋นกู้เป๋นกิม รายก๋านของตุ๊ลุงนี้ จื้อว่ารายก๋านเปื้อนคนหลับ เปื้อนคนหลับดึก เพื่อนคนนอนดึก โดยเฉพาะอย่างยิ่งตี้อำเภอเวียงป่าเป้านี่ ขอประกาศอนุโมทนา เจ้าของสถานี ค่ำคืนนี้ฮับสัญญาณสี่สถานี ถ้าครบนะ มีสถานีดอยหมอกเรดิโอ 103.50 เมกะเฮิรตซ์ ทีมงานคุณโยมดารุณี อันนี้ก็ไปไก๋ ปี้น้องบ้านเหนือบ้านใต้ก็ฮับสัญญาณได้ ตังแม่สวย วังเหนือ เวียงป่าเป้า เมืองป๊าว พดไปแผวพะเยา พดไปแผววังเหนือ พดไปแผวแจ้ห่ม เมืองปาน เป๋นบางจุดบางแห่ง ตังเมืองฝางปู๊นก็เปิ้นมีของสถานีนึ่ง สถานีเมืองฝาง วัดพระพุทธบาทอุดม โดยความเมตต๋าของพระเดชพระคุณหลวงพ่อท่านพระครูสุจิตตานุรักษ์ ด็อกเตอร์ เจ้าอาวาสวัดพระพุทธบาทอุดม เจ้าคณะอำเภอฝาง ประธานสงฆ์ในอำเภอฝาง แล้วก็ได้ตั้งสถานีเพื่อการศึกษาของคณะพระสงฆ์ขึ้นมา ทำการเผยแผ่หื้อแก่บรรดาญาติโยมตี้อยู่ในรัศมีสองสามอำเภอนั้นเนาะ อำเภอฝาง อำเภอแม่อาย ไชยปราการ พดมาตังเจียงฮายเป้เป๋นบางจุดอยู่เนาะ ก็ด้วยความเมตต๋า นอกนั้นก็มีสถานีวิทยุชุมชนท้องถิ่นทั่วพื้นภาคเหนือ ตี้ได้ฮับสัญญาณจากคลื่นสีขาว ค่ำคืนนี้ สถานีวิทยุต่างๆ ก่ำลังฮับสัญญาณอยู่ ตุ๊ลุงก็ขอรายงานตั๋วว่าทุกคืนวันจันทร์ มาฮับภาระหน้าตี้มาเป๋นเปื้อนคนหลับดึก บางพ่องบ่หลับไปละ หลับปุ๋ยๆ ไปละ ผู้ตี้ยังบ่หลับเตื้อก็มีอยู่เน่อ ตุ๊ลุงอยู่เป๋นเปื้อน เออ ฟังกั๋นไป แก้ง่อมแก้เหงา สะกิดสะเกาเป๋นบางครั้งบางคราว เออ นำสิ่งตี้ควรฮู้ควรเข้าใจ๋ มาฝากมาฝังกั๋น มาทบทวนสิ่งตี้ฟังไปแล้ว จากตี้อื่น ต๋นอื่น ต้านอื่น หรือแม้กระทั่งจากตุ๊ลุงเองเนาะ ก็เป๋นก๋านทบทวนย้ำเตือนกั๋น อยู่อย่างนี้ ภาระหน้าตี้ของเฮามีอย่างนี้ ญาติโยมตังหลาย ตุ๊เจ้าก็มีหน้าตี้บอกกล่าว ศรัทธาญาติโยมก็มีหน้าตี้ฟัง ฟังแล้วก็นำไปเผยแผ่ต่อไปแถม ไปเผยแผ่ตี้ไหนก็หื้อลูกหื้อหลานได้ฟังนั่นแหละ บางสิ่งบางเรื่องก็มีตี้อ้าง ตุ๊เจ้าเปิ้นว่าอย่างอั้น ได้ยินตุ๊ลุงดอยว่าจาอั้นนะ เอี่ยเนาะ ฮับบริหารเวลาเมื่อคืนวันจันทร์ทุกคืน โดยอาตมาภาพเน่อ พระครูปฏิภาณธรรมทิน หรือตี้คุณลุงคุณป้าตังหลาย เปิ้นฮ้องกั๋นว่าตุ๊ลุงดอย ตุ๊ลุงดอย อยู่วัดดอยม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย นะ ได้นำเสนอเนื้อหาสาระ เป๋นประโยชน์พ่อง บ่เป๋นประโยชน์พ่อง เออ แก๋งแคแก๋งโฮะ เอามาสู่กั๋นฟัง ต๋ามสไตล์ของตุ๊ลุงดอย เออ บ่เหมือนใผและบ่มีใผเหมือน เออ มันเหมือนบ่ได้เนาะ เฮาจะไปเหมือนเปิ้นก็เหมือนบ่ได้ เปิ้นจะมาเหมือนเฮาก็เหมือนบ่ได้ มันบ่ได้ มันเป๋นอะหยังอะ เออ อ้าว ขอบคุณสถานีทุกตี้ทุกแห่งแล้วเน่อ ญาติโยมเฮาฟังสถานีไหน ถ้าเกิดว่าสถานีนั้นมันดับไปก็หมุนเซาะหาเน่อ บ่าเดี่ยวนี้มันมีสถานีท้องถิ่นในแต่ละจังหวัดนี่มีหลายสถานีอยู่ ลองหมุนๆ เซาะหาผ่อ ตี้นี่มันดับไปก็หมุนไปหาตี้อื่นแถม มันก็จะได้ฟังกั๋นตลอดไป จะบ่มีขาดตกบกพร่องเนาะ ก็เป๋นงาน เป๋นงานเป๋นก๋านอยู่ นี่ก็ โอ้ บ่ได้ปะกั๋นเมินนาน จั๋นแล้วก็บ่ได้ปะกั๋นสักกำ เป๋นรายก๋านของตางธรรมะ อะหยังนั้น ธรรมะสี่แผ่นดินก้าเนาะ เห็นธรรมเห็นเรา เราเห็นธรรม ธรรมเห็นเรา อย่างนี้ อันนั้นก็รายก๋านพิเศษ รายก๋านพิเศษ พร้อมกั๋นนั้นก็ ต๋อนท้ายรายก๋าน ก็ยังจะได้ยินเสียงของพระสงฆ์องค์สังฆเจ้า ตี้เปิ้นอยู่ ต่างถิ่น ต่างตี้ ต่างอำเภอ ต่างจังหวัด นอกจากเจียงใหม่ เจียงฮาย ลำปูน ลำปางแล้วก็ยังมีต้านพระคุณเจ้าอยู่ อยู่อำเภอพาน รูปนึ่งต๋นนึ่งเนาะ ตี้เปิ้นเข้าน้ำมาใหม่ เนื้อหาสาระเพียบนะ แล้วก็ต้านพระคุณเจ้าตี้อยู่จังหวัดน่านนะ ก็เข้าน้ำมาใหม่ ข้อมูลอัดเปี้ยะเลยนะ ต้านพระคุณเจ้าอยู่จังหวัดแป้ แป้มีก่อฮะ มีเนาะ เออ แล้วก็ต้านพระคุณเจ้าตี้เข้าน้ำมาใหม่นี่เน่อ ญาติโยมตังหลาย จะมีใผพ่องปะล้ำปะเหลือ มีจื้อเสียงว่าจาใด หน้าต๋าเป๋นจาใด ปี๋นี้จะไปลืมเน่อ เอาปฏิทินไปไว้ ไว้ผ่อ ไว้กอย ไว้ดู ถ้าเปิ้นออกรายก๋านแล้ว เฮาก็จะได้ไปผ่อตี้หน้าตี้ปฏิทินหั้น ตุ๊เจ้าต๋นใด หน้าต๋าเป๋นอย่างใด อี้นะเนาะ ต้องผ่อตี้ปฏิทิน ปี๋นี้ปฏิทินออก จะออกแล้วเน่อ ยังบ่ออกเตื้อนะ ยังบ่ออกเตื้อ ก่ำลังจะออกอยู่ ต๋อนนี้ส่งโรงพิมพ์ละ พิมพ์ขลังขลังขลังปู้นเนาะ ว่าจะหื้อตันวันตี้ 11 บ่ตันสักกำนะ เอา บ่ตันวันตี้ 11 สักกำ กึ๊ดใจ๋ว่า เอา วันตี้ 11 นี่ เฮาจะได้ไปตี้วัดปากตางเจริญ ไปร่วมกิจกรรมงานประจ๋ำปี๋ งานสวดอิติปิโส 108 แล้วก็งานสืบจะต๋า ตี้วัด วัดปากตางเจริญเนาะ วัดปากตางเจริญ เปิ้นจะเริ่มเวลาทำพิธี 9 โมงเกิ่งเป๋นต้นไปเน่อ 9 โมงเกิ่ง จะเริ่มไหว้พระรับศีล แล้วก็เจริญพระพุทธมนต์สืบโหราชะต๋า โดยนิมนต์คณะพระสงฆ์องค์สังฆเจ้าจ๋ำนวน 30 กว่ารูป จ๋ำนวน 30 กว่ารูป ตี้จะได้มาเจริญพระพุทธมนต์ในวันตี้ 11 ตี้วัดปากตางเจริญ ฮัลโหล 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 ฮัลโหลครับ ว่าได้ ผมครับ มีหยัง ก่ำลังออกอากาศอยู่ เอา ว่าได้ ว่าได้ มีหยัง ย้ำหยัง มีหยังพ่อง ก่ำลังออกอากาศอยู่ มีอะไรบ้าง เฮาถ้าจะได้ปิดโทรศัพท์เนาะ ญาติโยมเนาะ ถ้ามาอันนี้มันตึงบ่ฮู้แล้วเนี่ย เออ คือ บึดก่อนเน่อ ถ้าจะโทรก็โทรมาเต๊อะ บึด เดี๋ยวนี้ปิดเหีย ใผมีหยังก็โทรเข้ามาบ่ได้เน่อ ถ้าจะโทรมาแจ้งผลการรับฟังก็ดี จะโทรมาในรายการก็ดี ปู้นน่ะเน่อ 9 โมงเกิ่งเป๋นต้นไป โดยประมาณนะ บางทีก็ล้ำกว่านั้นไปสักหน้อย ถ้าเอาศูนย์อะศูนย์อันนี่ มันบ่ฮู้กั๋นนะ มันจะบ่ฮู้กั๋น ก่ำลังจะอู้เข้าเรื่องเข้าราวอยู่ดีๆ เนี่ยเนาะ เปิ้นโทรศัพท์มา บ่ฮับเน่อ ก็เหมือนกับว่าจะมีอะหยังสักอย่างนึ่งก้า สถานีวิทยุบ่ดังก้า เสียงบ่ออกก้า เอี้ยเนาะ ก็กั๋วเปิ้นจะโทรมาอย่างนั้น ถ้าเฮาฮับ ฮัลโหล ฟังอยู่เน่อ เป๋นก๋ำลังใจ๋เน่อ เออ เว้ย ขาดต๋อนไปแล้วกำนั้นแหละเนาะ อู้เรื่องหยังไปฮู้ เป๋นบั้งเป๋นต่อน ว่าจะอั้นก็ เวลาฟังก็ขอหื้อฟังไปเรื่อยๆ ไปฟั่งโทรเต๊อะ ถ้าเปิ้นเปิดหื้อโทรก็โทร ก็แต่ตุ๊เจ้าแต่ละต๋นเปิ้นก็บอกกั๋นอย่างเอี้ยนี่เนาะ บอกกั๋นอย่างเอี้ย ไปฟั่งโทรมาเต๊อะเน่อ เนี่ย มันจะทำหื้อเรื่องตี้เปิ้นเกียมจะอู้นั่น มันลืม เป๋นบั้งเป๋นต่อนไปฮะ ก็ เอ้า ถ้าใผบ่เข้าใจ๋ก็คือบ่เข้าใจ๋เนาะ มันบ่เข้าใจ๋อะ ถ้าเข้าใจ๋แล้วก็คือเข้าใจ๋ เป๋นอันว่า ในเวลาเปิ้นอู้จะไม่โทร ในเวลาเปิ้นให้โทรก็เต็กมาติ๊กๆ จ๋นหัวแม่มือแป๊บ ก็จ้างมันเนาะ ตกเต็กติ๊กๆ ก็ลังได้สักเตื้อ อย่างตี้ตุ๊ลุงว่า บุญมีบ่ต๋าย เขาควายลังว่อง ถ้าวาสนามันเติงกั๋นแล้วมันตึงเข้าหากั๋นเป๊ะ เป๊ะ เป๊ะ ถ้าวาสนามันบ่เติงกั๋นแล้ว 10 เตื้อ 20 เตื้อ อย่างใดก็ได้ นี่นะเนาะ มันยังบ่เถิงเวลาเตื้อ ถ้าเถิงเวลามันก็ตึงได้กั๋นเบ๊ะเลย โทรครั้งเดียวติดเลย เอี้ยเนาะ โทรครั้งเดียวติดเลย นั่น นั่นแสดงว่ามันจะสมพงษ์กั๋น ไอ้เนาะ สมพงษ์กั๋น จับจังหวะกั๋นพอดีพอดี ต๋อนนี้ก็ขออนุโมทนาญาติโยมทุกคนทุกท่านเน่อ ตี้หื้อความร่วมไม้ร่วมมือเป๋นอย่างดี โดยเฉพาะอย่างยิ่งสายตี้เปิ้นโทรมาบ่อยๆ บ่อยๆ นั่น ก็มีเมตตากรุณา เปิดโอกาสหื้อตี้เปิ้นบ่ได้โทร หื้อเปิ้นได้โทรหื้อพ่อง อันตี้เฮาโทรหมั่นๆ ก็ตึงฮู้กั๋นอยู่ลู เปิ้นก็ฮู้ตั๋ว ตั๋วก็ฮู้เปิ้น เอี้ยเนาะ ฮู้กั๋นแล้ว แล้วก็ตี้เปิ้นบ่ได้โทรมากำเตื้อนั้นน่ะ โทรแต่เดิมมันก็ตึงบ่ติด มันบ่ตันเขา หมอตี้โทรติดก็โทรติ๊กติ๊ก ปอบ่มีจิตมีใจ๋แบ่งปันกั๋นกำแล้วแอ่ นี่เฮาฟังธรรมฮู้เรื่องก่อนี่ เถิงมื้อเถิงวันนี่ ถ้าเฮาฮู้เรื่อง เฮาก็ต้องปฏิบัติได้ อดใจ๋เอา เปื้อคน เปื้อแบ่งจิตแบ่งใจ๋ ก็เรียกว่ามีเมตตาต่อกั๋น มีความกรุณาต่อกั๋น ก็เฮาจื้อว่าเป๋นคนตี้มีคุณธรรมกะ กำเนี่ยเนาะ ถ้าเฮาบ่มีคุณธรรม ฟังละฟังขว้างไปจานั้นน่ะ ฟังเปื้อจะโทรศัพท์ อย่างอี้ก็มีลู ถามฮู้เรื่องหยังอะ จะโทรศัพท์อย่างเดียว โทรเปื้อจะโชว์เสียง หลายเตื้อเข้า หลายเตื้อเข้า เปิ้นบอกหื้อยั้งก็บ่ยั้ง บอกหื้อแบ่งปั๋นหื้อคนอื่นพ่อง ก็บุญอยู่ติ๊กๆ นี่ อันนี้ภาษาของท่านอาจ๋ารย์มหาสมชาติว่า มันหยังมาลึก เออ แหม ตะกี้ว่าเถิงไหนนะ ก่ำลังจะเจิญจวนหมู่เฮาตังหลายเนาะ วันตี้ 11 เฮาไปปฏิบัติธรรมกั๋น ปฏิบัติธรรมด้วยก๋านไปร่วมไหว้พระสวดมนต์ อิติปิโส 108 พร้อมกั๋นนั้นก็จะได้ไปร่วมทำบุญสืบโหราจะต๋าหลวงตวยกั๋น ต้านพระคุณเจ้าครูบาอาจ๋ารย์ 30 กว่ารูป ตี้จะมาเป๋นสงฆ์องค์เจริญพระพุทธมนต์ เฮาก็ถือโอกาสนี้ปฏิบัติธรรม ถือโอกาสนี้ทำบุญ ทำบุญอย่างตี้เปิ้นได้บอกได้ก๋ำหนดไว้เนาะ ว่าก๋านทำบุญนั้นมีอยู่สามประเภท เออ ทำบุญด้วยก๋านให้ทาน อันนี้เฮาก็เกียมตั๋วก่ะ เถิงวันตี้ 11 มาเฮาก็เอาของกิ๋นของตานไป จะตานอะหยัง ตานเป๋นสำรับถวายพระสงฆ์กา ก็จับจองแจ้งไปก่อนก็ได้ ถ้าบ่แจ้งก็ไม่เป๋นไร เกียมใส่ซองใส่หีบไว้ เหน็บไว้ จะฮับกี่ต๋นกี่องค์ก็เกียมไว้ เถิงวันตี้ 11 มาก็เอาไปเลย ไปเถิงก็เอาไปถวายผู้ตี้เปิ้นฮับหน้าตี้ในก๋านฮับปัจจัยจากโยมตี้เปิ้นเป๋นเจ้าภาพ เฮาก็ฟังตางโฆษก เปิ้นบอกว่า เอ้า ใผเป๋นเจ้าภาพ เอามาตางนี้เน่อ เนี่ย เฮาก็เอาไปหาเปิ้นหั้น เอาหยังไปฮ้ายไปฮอมเสร็จเรียบร้อยแล้วก็ปิ๊กมาเซาะหาตี้นั่ง เซาะหาตี้นั่งดีๆ เพื่อจะได้นั่งได้เมินๆ ชั่วโมง ชั่วโมงป๋าย เพราะว่าเปิ้นเริ่มพิธี 9 โมงเกิ่งนี่เนาะ 9 โมง 9 โมงประมาณนั้น 9 โมง 9 โมงป๋าย เออ ไปเถิงปู๊นน่ะ 10 โมง 11 โมงก็เสร็จพิธี เสร็จพิธี ปี๋นี้งานตี้วัดปากตางเจริญนี่ มีผ่าข้าวตอนเดียวเนาะ เออ กิ๋นข้าวตอนแล้วก็เป๋นอันว่าแล้ว เออ ทำบุญด้วยการให้ทาน การให้ทานเฮาจะเอาอะไรไปให้ทาน ในวันตี้ 11 ก็เกียมไว้เต๊อะกำเนี่ยเนาะ จะตานอะหยัง ตานข้าวน้ำโภชนะอาหารกา ตานของหวานกา ตานของส้มกา ตานของเผ็ดกา เนี่ย เออ ตานได้หลายอย่าง หรือว่าจะตานด้วยปัจจัย เป๋นเงินเป๋นทองกา ฮับเป๋นเจ้าภาพกับเปิ้นสักอย่างกา มาเป๋นเจ้าภาพนี่มันหนักแก่ไปฮะ เออ ฮับบ่ไหว ก็ฮอมเตื้อน้อยเอา เอาไปเปาะไปฮอมเปิ้นหั้น ตุ๊กตาถวายเข็มเล่มเดียว ยังได้วิมานสวรรค์เป๋นตี้อยู่ตี้อาศัย ได้สมบัติมากมายในเมืองมนุษย์ ถ้าเฮามีเจตนาอันบริสุทธิ์แล้ว ก๋านฮ้ายก๋านฮอมนั้น บ่จ๋ำเป๋นจะต้องนักก็ได้ ถ้าก๋ำลังเฮาบ่เถิง หื้อฟังหื้อดีนะ บ่ใจ้ว่าบ่หื้อฮอมนัก ฮอมนักเต้าใดก็ดีก่ะ ถ้ามีอะ ถ้าไม่มี อย่าไปขี้ตวยจ้าง หันจ๊างขี้จะไปขี้ตวยจ๊าง แข่งรถแข่งเรือ แข่งกั๋นได้ แข่งบุญวาสนา อย่าไปกึ๊ดแข่งกั๋น ทำของเฮาไปเรื่อยๆ เมื่อมันทำหลายเตื้อเข้ามันก็สะสมไว้ สะสมไว้ เถิงเวลามันหื้อผลแล้ว ก็จะเป๋นความสุข ความสะดวก ความสบาย เหมือนกับตี้เปิ้นได้ฮับผลบุญตี้หื้อบุญในปัจจุบันเนี่ย ตี้ว่าเปิ้นมีความสะดวกสบาย เปิ้นมีเงินมีทอง มีข้าวมีของ เปิ้นใค่ตานเต้าใดก็ได้ตานอย่างกับใจ๋กึ๊ด แต่อย่างเฮานี่ หมู่เฮาตังหลายนี่ ตี้ยังบ่พร้อมเตื้อนี่ เฮาจะไปกึ๊ดแข่งเปิ้น เปิ้นฮอมปัน เฮาก็จะฮอมปันน่ะกะ บ่มีก็ยืมเอาก่อน เนี่ย วันหน้าก็เซาะหามาใซ้เปิ้น โอ้ อิดหน่อยอี้น่ะ บ่ถูกต้อง แต่ตี้ว่ายืมบ่ถูกต้องนี่ คือยืมแล้วมันจะเดือดร้อน แต่ถ้าเกิดว่าเฮาไปร่วมกับเปิ้นแล้ว เออ เกียมอะหยังไปจัดเดียะ บ่ได้เอากระเป๋าสตางค์ใส่ในถงสักกำ ไปเถิงปู๊นเซาะหากระเป๋าสตางค์ไหนก็ได้ เลยบ่มีติดตั๋วสักบาท สตางค์มีอยู่เกียมไว้แล้ว จะเอาไปทำบุญกับเปิ้น แต่ว่าลืมเอาใส่ถง อันนี้ไปเถิงปู๊นแล้ว ถ้าบ่แล้วใจ๋จะยืมใผก็ได้ ยืมเต้าตี้เฮาเกียมจะไปฮอมกับเปิ้นน่ะ นะ เผื่อปิ๊กมาเถิงบ้านแล้ว เฮาก็เอาใซ้เปิ้น เพราะเฮาตึงเตรียมไว้แล้วนี่ อันนี้ไม่เป็นปัญหา ไม่เป็นไร แต่ถ้าบ่มี แต่ว่าหันเปิ้นฮอมนัก กึ๊ดจะฮอมนักกับเปิ้น แต่ตั๋วเองบ่มี แล้วไปกู้ไปยืมเปิ้นมา อันนี้ผิดหลัก ไม่ถูกต้องเนาะ ไม่ถูกต้อง อย่าไปแข่งกั๋น แข่งเรือแข่งพายแข่งกั๋นได้ แข่งบุญแข่งวาสนานี่ เปิ้นสั่งสมมากี่ภพกี่จาติกี่แสนจาติแล้วไปฮู้ มาเถิงปัจจุบันนี่ผลบุญอันนั้นของเปิ้น ได้หื้อผล จึงทำหื้อเปิ้นเป๋นคนมั่งมีสีสุข มีข้าวของ มีเงิน มีทอง อย่างหมู่เฮาตังหลายตี้ยังบ่เถิงขั้นนั้นเตื้อ เฮาก็กิ๋นไปตานไป กิ๋นกิ๋นตานตาน มีโอกาสมีเวลาเต้าใดก็เยียะกั๋นไปเต้าอั้น วันตี้ 11 นี่ ใผจะเกียมอะหยังไปฮ้ายไปฮอมก็เกียมกั๋นไว้ ปี๋แล้วก็ดี ปี๋ก่อนก็ดี มีหลายผู้หลายคน เผื่อไปเถิงในงานแล้ว ไปหันเปิ้นตั้งโรงทาน ไปหันเปิ้นเอาอันนี้มาแจกมาจ่าย กึ๊ดใค่เยียะอย่างเปิ้น โอ้ เฮานี่ยังบ่ได้เยียะสักกำ เสียดายเนาะ ทั้งๆ ตี้อะหยังอะหยังเฮาก็มี บ่ได้เอามาฮอมกับเปิ้นสักกำอะ เสียดาย เออ ทั้งๆ ตี้จะเยียะก็ได้ จะทำก็ได้ แต่ว่าลืมไป บ่ได้เยียะ บ่ได้ทำสักกำ เผื่อไปเถิงปู๊นเถิงจะกึ๊ดได้ ใค่เยียะอย่างเปิ้น นี่ ปี๋นี้เกียมไว้เน่อ เกียมไว้ ก็เหลือเวลาอีก 1 วัน คือวันพรุ่งนี้ พรุ่งนี้วันตี้ 10 เนาะ ใผจะเกียมอะหยังก็เกียมไปหั้นเน่อ เกียมไว้ พรุ่งนี้ก็เอาไปเปาะไปฮอมกั๋น คนเล็กคนน้อย ต๊องใผก็ต๊องใผ อิ่มใผก็อิ่มใผ ลำใผก็ลำใผ หลายคนมันลำนา เออ ไปกิ๋นอย่างอั้น ไปกิ๋นข้าวในตี้อย่างอั้น มันจั้งขายหน้าขายต๋านะ ตี้อยู่บ้านนี่ ของกิ๋นลำเหลือนั่นก่อน บ่เกยกิ๋นนี่ บ่กืนบ่ลงนี่เนาะ กิ๋นกำสองกำ เหลียวหาม้อน เหลียวหาก๊อกน้ำแก้วน้ำละ แต่พอไปกิ๋นกับคนหลายอั้น ซ้ำของมีน้อยฮะ กิ๋นตวยกั๋นหลายคนเนี่ย ก็ยังมาดูดีดูลำเนาะ เนี่ยคือเป๋นบุญอย่างนึ่งอะ ตี้เยียะหื้อกิ๋นข้าวลำน้ำลงอะ บุญนะ เออ อยู่บ้านเฮานี่ กิ๋นข้าวบ่ใค่ลำ นอนก็บ่ใค่หลับโล เออ ถ้ามันกิ๋นบ่ลำแล้วนอนก็บ่ใค่หลับ เออ แต่ถ้ากิ๋นลำแล้วก็ กิ๋นข้าวลำน้ำลง นอนหลับ อู้กั๋นหนัว ใค่หัวกั๋นม่วน เนี่ย มันเป๋นบ่อ เป๋นพลัง หลุมรวมแห่งบุญ เกียมตั๋วเกียมใจ๋กั๋นเอาไว้ ตุ๊ลุงก็เกียมแล้วเนาะ พรุ่งวันฮือนี่สองหม้อ เออ จะเป๋นแก๋งอะหยังไปผ่อเอาคนเดียวเนาะ วันตี้ 11 ตี้วัดปากตางเจริญ สองหม้อ ปี๋นี้จะเอาไปสองหม้อ วันนั้นจวนหมู่อัน หมู่กลุ่มคลื่นสีขาว จาวเวียงป่าเป้า เอาโฮงตานไปร่วมกับเปิ้นสักโรง โรงน้อยๆ โรงนี่หมายถึงโต๊ะเนาะ เอาไปตั้งบนโต๊ะหั้นกับเปิ้นสักโต๊ะ จะเป๋นอะหยังนั้นก็วันตี้ 11 ปะกั๋นเนาะ นะ วันพูกนี้ก็จะได้เกียมเนื้อเกียมตั๋วกั๋น เซาะผักไม้ไส้เคือเนาะ จะแก๋งอะหยังก็แก๋งเนาะ ปี้น้องตางป่าเมี่ยงแก๋งผักลิงลาวเนาะ เฮ้อ เหมาะนะ ใส่บ่าถั่ว ใส่เม็ดบ่าถั่วแหเนี่ย ถั่วฝักยาว ลิงลาวแห หยังแถม เออ หางหวายกั๋นเนาะ เออ หางหวาย แก๋งแคหางหวายก็เหมาะเนาะ โต้ ว่าแล้วน้ำยายใหญ่ วันตี้ 11 จะลองผ่อเนาะ ผ่อใผจะแก๋งแคหางหวายใส่ดอกลิงลาวเนาะ หางลาว ลิงลาว เออ ว่าจะได้บ่ฮู้แหละ แต่ละตี้ก็อาจจะแตกต่างกั๋นไป ภาษากลางเปิ้นว่าหยังบ่ฮู้ลอ บ่ได้ไปเปิดผ่อ ดอกลิงลาว ดอกหางลาว พร้อมกั๋นนั้นก็จะได้ไปร่วมทำบุญด้วยก๋านรักษาศีล รักษาศีล รักษาศีลนี่ ตะกี้หื้อตานเนาะ หื้อตานก็คือตั้งโรงทาน หรือบริจาคเป๋นปัจจัยร่วมสมทบกับเปิ้น เป๋นเจ้าภาพ ถวายสังฆทาน ถวายสงฆ์ก็ดี เหล่านี้เป๋นทาน ทำบุญด้วยก๋านให้ทาน ต่อไปทำบุญด้วยก๋านรักษาศีล เออ ในเมื่อเฮาเข้าไปในตี้นั่นแล้ว เฮาก็จะได้ไปสมาทานศีลกับเปิ้น ความจริงแล้ว เฮาตั้งใจ๋แต่เมื่อเฮาอยู่บ้านไปละ ลุกเจ๊ามาเฮาก็เกียมตั๋วละ เออ เกียมตั๋วว่า โอ้ วันนี้จะไปร่วมทำบุญกับเปิ้น กำว่าร่วมทำบุญกับเปิ้นนี่จะได้เยียะ จะได้บุญอยู่สามตางก่อนลูก ทำบุญด้วยก๋านให้ทาน ทำบุญด้วยก๋านรักษาศีล ทำบุญด้วยก๋านไหว้พระสวดมนต์ อิติปิโส 108 เนี่ย สามอย่างนี้ เฮาจะได้ไปร่วมกั๋นทำในวันตี้ 11 รักษาศีลนี่อย่างใด เออ เปื้อเฮาได้ทำแล้วเฮาจะได้มีความปลื้มใจ๋ ว่า โอ้ วันนี้เฮาบ่ได้มาก้าหื้อตานอย่างเดียว เฮามารักษาศีลตวย ก๋านรักษาศีลก็คือก๋านสำรวมกาย สำรวมวาจาในงานนั้น บ่ว่าจะเป๋นก่อนตี้จะไป หรือว่าก่ำลังไปในรถในราง ก่ำลังเกียมเนื้อเกียมตั๋ว เฮาก็สำรวมก๋าย ระวังก๋าย ระวังวาจ๋า เมื่อเฮาแต่งเฮาดาของกิ๋นของตาน ก็เป๋นผู้มีศีลน่ะเนาะ ก๋านสำรวมวาจ๋า บ่ตำหนิติฉินของกิ๋นของตาน บ่จำหิจิว่า บ่ไปใจ๊กำผรุสวาจ๋า ตี้มันบ่เป๋นสาระประโยชน์ ตลอดเถิงกำแจ้งกำด่า เฮาสำรวมไว้ บ่หื้อมันผดออกมา อย่างนี้ควบคุมได้อย่างนี้เรียกว่าเฮามีศีล ยิ่งเฮาเข้าไปในกลุ่มในชุมชนคนหลายแถม เฮาก็ต้องระมัดระวัง ระวังก๋าย คือระวังมือระวังเท้าของเฮา สำรวมหื้อดี จะไปสะดุดหั้นต้องนี่ เตะหั้นถีบนี่ ไปบุบไปตบไปต่อย จะไปหยิบไปลักไปแม็ดของเปิ้น เหล่านี้ก็เฮาตั้งใจ๋ไว้แล้ว เฮาก็มีศีล สำรวมวาจ๋า เวลาจะอู้จะจ๋าจะทักทายปราศรัยใผ สำรวมวาจ๋าตั้งแต่เมื่ออยู่ในบ้านละ ทำกับข้าวไปตวย บ่ใจ้ว่าทำไปตวยจุ่มไปตวยนะ แม้กระทั่งไปในรถในรางก็เหมือนกั๋น กำอู้กำจ๋าก็ต้องสำรวมระวังหื้อดี จะไปหื้อมันผดออกมาในกำอู้ตี้มันบ่ม่วน บ่เป๋นกำอู้ตี้บ่น่าฟัง บ่ปอใจ๋เสี้ยงตี้คนคนนั้นมันใจ๊กำอู้ตี้บ่เหมาะสมอี้นะ สำหรับเฮาแล้ว ในเมื่อเฮาฮู้ว่าคนคนนั้นมันอู้บ่ดีกับเฮา หรือว่าเฮาบ่ถูกใจ๋ในกำอู้ของมัน เฮาฮู้แล้วนี่ ว่ากำอู้อย่างนี้เฮาบ่ถูกใจ๋ เฮาบ่ม่วนใจ๋ แสดงว่าเป๋นกำอู้ตี้ผิดศีลออกมาละ ผิดปกติแล้วนั้น เมื่อเรารู้อย่างนี้ เราก็อย่าไปพูดอย่างนั้นอีก เนาะ อย่าไปพูดอย่างนั้นอีก ให้กับคนอื่นได้ฟังแถม เพราะขนาดเฮาฟังเขาอู้ออกมาแล้วเฮายังบ่เปิงใจ๋ มันเป๋นกำอู้ตี้ผิดศีลผิดธรรม มันก็บ่เปิงใจ๋ มันผิดปกติ ปกติแล้วมันจะอู้อย่างอั้นสักเตื้อ เนี่ย นะ นี่แสดงว่าปกติ มันบ่อู้อย่างอั้นสักเตื้อ บ่าเดี่ยวนี้มันจะได้บ่อู้อย่างอี้ ผิด ผิดอารมณ์ไปแล้วลูนั่น เนี่ย เฮาก็สำรวมได้อย่างนี้ เฮามีศีล มีศีล มีศีลเพราะมีการสำรวมไว้ สำรวมวาจาให้ดี เป๋นคนมีศีล จะเข้าไปในชุมชนร่วมกับหมู่กับฝูง เขาอาจจะล่วงเกินเฮา อาจจะต้องสะดุดเฮากา อาจจะอู้กระแทกกระแนะกระแหนกา กำอู้ เอาคนนั้นมาเล่าขวัญ เอาคนนี้มาเล่าขวัญใก้เฮากา เฮาฮู้แล้วว่าเป๋นกำอู้ตี้ผิดปกติ จะไปร่วมวงตวย จะไปเสริมตวย บิดหูหนีไปตางอื่นเหีย จะไปฟัง ถึงบ่ฟังแต่มันก็ได้ยิน ได้ยินก็หื้อมันสักแต่ว่าได้ยิน จะไปต่อเติม ได้ยินมันเข้าตางหูก็แล้วไป จะไปหื้อมันถูออกไปตางปาก ไปเสริมเขาแถม เปิ้นเล่าขวัญหมอนั่นน่ะ เออ แต๊ก่า วันนั้นน่ะ เนี่ย มันเป๋นอย่างอั้นน่ะโล เนี่ย เสริมไปไปแล้ว เฮาก็เป๋นคนร่วมวงกับเปิ้น ร่วมวงในก๋านผิดศีล นะ ผิดศีล เขาผิดศีลอยู่แล้ว เออ อู้ชุบชุบชิบชิบ เล่าหน้าจ๋าขวัญติฉินนินทา ใส่ร้ายป้ายสี เออ กระแนะกระแหนกั๋นอย่างนั้นอย่างนี้ เฮาฮู้ เฮาหัน เฮาอยู่ใก้ เฮาสามารถตี้จะสื่อกับเขาได้ แต่เฮาบ่เยียะ เฮาบ่ทำ เฮาฮับปากของเฮาเหีย เออ เฮาบ่ร่วมวงกับเขา กึ๊ดในใจ๋ กูบ่ร่วมวง กูจะฮักษาศีล เนี่ย เนี่ย เฮาก็มีศีลเต๋มตี้ วิรัตศีล วิรัติศีลเนาะ ศีลโดยก๋านตั้งใจ๋งดเว้น บ่ร่วมวงกับผู้ตี้ผิดศีล เออ ผิดกำอู้กำจ๋าอย่างนี้ นี่กา เฮาจ้างฮักษาศีล นะ วันตี้ 11 หรือวันไหนๆ ก็แล้วแต่ แต่ว่าอันตี้เอามายกมานี่ก็คือยกเอาวันตี้ 11 เพราะว่างานมันจะมีตังหน้านี่ วันฮือนี่แล้ว วันพูกก็วันตี้ 10 เนาะ โอ้ บ่าเดี่ยวนี้ตังเวียงป่าเป้านี่ก็มีรถหลายคันอยู่เน่อ ตี้เปิ้นจะไปร่วมกั๋นนี่นะ เออ บ่ใจ้ได้บังคับขับจ๋ำ บ่ได้บังคับขับเข คนหารถ บ่ใจ้ว่าไปเซาะหาคน คนมาเซาะหารถ เพราะเฮาเล่นระบบกั๋นแบบนั้นลูก คนมาเซาะหารถ ปี๋นี้ไปก่อ ไปตวยคน เอี้ย แต่ถ้าเฮาว่า ปี๋นี้ไปก่อ ไปตวยกั๋นบ่ นี่คือเฮาเซาะหาคน แต่ว่าของเฮานี่จะบ่อย่างอั้นเนาะ เออ ไปเนาะ ไปเนาะ ไปตวยกั๋นเนาะ เอ้ย ถ้าอย่างอี้มันลำบากใจ๋ลูก บ่ไปเน่อก็เปิ้นจวน จะไปเน่อก็หังบ่ใค่ไป เอี้ย ทางตี้ดีแล้วก็ ตี้นั่งว่างก่อจ๊า ขอไปตวยคนลอ เอี้ย เออ อย่างอี้มันโล่งใจ๋ เออ เต๋มแล้วก่อ ถ้าเต๋มแล้วเซาะรถหื้อแถมสักคันเน่อ เอากี่คน อู้กั๋นหัวใค่หัวกั๋นม่วนจวนกั๋นไป วันตี้ 11 ปี๋นี้ออกบ้านเจ้าหน้อยเน่อ เฮาอยู่ไก๋เปิ้น เออ ออกบ้านเจ้าหน้อย ก็กะว่า คำนวณระยะก๋านเดินทางก็แล้วกั๋น ถ้าเวียงป่าเป้านี่ไปปากตางเจริญนี่ เกียมไว้เลย 2 ชั่วโมงเกิ่ง 2 ชั่วโมงเกิ่ง อันนี้เผื่อรถติดแล้วนะ เผื่อรถติด เผื่อหยุดหั้นหยุดนี่ละ แต่ว่าบ่ได้เผื่อไว้หยุดกิ๋นข้าวเน่อ โอ้ ถ้ากิ๋นข้าวนี่มันเมินเกิน 2 ชั่วโมงเกิ่ง ปู๊นน่ะ 3 ชั่วโมงปู๊นน่ะ แต่ถ้าเฮาบ่กิ๋นข้าวนี่ โอ้ โดดโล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 ดเลย ถ้าวิ่งยาวอย่างเดียวนี่ก็ 2 ชั่วโมงเนาะ เออ 2 ชั่วโมง รถบ่ติดอี้นะ วิ่งยาว บ่แวะไหน ก็บ่น่าจะแวะ ไปแวะเอาตี้ป๋ายตางปู๊นเนาะ ห้องน้ำห้องสุขาก็มี แป๋งใหม่ปี๋แล้วนี่ เออ 10 กว่าห้องเนาะ เออ อันเก่าแถม 10 ป๋าย 20 ป๋าย เพียงพอ สถานตี้ก็กว้างขวาง ตี้นั่งตี้นอน ปื้นก็ไม้ก็ตอกก็มี ร่มเย็น อย่าลืมก็แล้วกั๋น วันตี้ 11 เออ คนบางคนบ่ได้ไป เพราะว่าบ่ได้หยุด งานบ่หยุด เพราะว่ามันเป๋นวัน บ่ใจ้วันหยุดงาน เป๋นวันปู๊ด เป๋นวันปู๊ดเนาะ วันนี้วันจันทร์ พรุ่งนี้วันอังคาร มะรืนนี้ก็วันพุธ เออ คนบางคนบ่ได้ไปแล้ววันพุธ เสียดาย อีหลอ ถ้าวันหยุดก็ไป ก็ว่าจะบุญไปอยู่ เออ ยอมสละเลย บางคนพุธก็จ้าง ผัดก็จ้างเต๊อะ ตึงจะไป เนี่ย เออ ก็ไปเอาบุญตวยกั๋นเนาะ เอาบุญตวยกั๋นเน่อ วันตี้ 11 ไปทำบุญให้ทาน ให้ทานด้วยกั๋น เป๋นเจ้าภาพ ให้ฮอมเปิ้น เอาของ เอาโฮงทานไปเปาะไปฮอมกั๋น ใผบ่เกยตั้งโฮงทานลองเอาไปเยียะผ่อ แล้วจะฮู้สึก มันม่วนอกม่วนใจ๋ เน่อ มันม่วนใจ๋ ม่วนอย่างใดก็ลองไปเยียะผ่อกั๋นแล้วกั๋น วันพูกนี้ยังเจียมตั๋วได้ตันอยู่ ห่อข้าวต้มขนมหั้นก็ได้ คนหลาย อะหยังไปมันตึงบ่เคิ่นเนาะ ใผจะฮอมตุ๊ลุงดอยก็ฮอมเน่อ เปิดโอกาส เปิดโอกาส แล้วจะหาว่าใจ๋ขิ้นใจ๋ข้อ ปอบ่เปิดโอกาสหื้อฮ่วมตวยสักหน่อยนี่ เนี่ย เออ จะฮ่วม จะฮอมมาตวยก็ได้ เออ กิ๋นตานทำบุญนี่ ถ้าไปทำคนเดียวนี่ วันหน้าถ้าเฮารวย เฮาเป๋นเศรษฐีเนี่ย เฮาจะได้เป๋นเศรษฐีคนเดียวน่ะเมาะ จะบ่มีเปื้อนมีฝูง บ่มีลูกน้องป้องป๋าย โอ้ อยู่คนเดียวก็เหงากุ๊กงกก่ะ มีเงินมีทองก็จื้อว่าอั้นน่ะ มีบ่ได้นะ มีเปื้อนฝูง บ่มีบริวาร เถิงจะมีเงินมีทองก็เหงากุ๊กงกนะ บ่ใจ้ว่าเงินทองสมบัติเข้าของนั้นจะเยียะหื้อรื่นเริงได้ มันบ่ฮู้จะไปรื่นเริงได้อย่างใดอะ อยู่คนเดียวอะ เออ เนาะ เพราะฉะนั้นก๋านทำบุญทำทานก็แบ่งปันกั๋น จ้วยกั๋น ให้ฮอมกั๋น จะได้ เกิดมาภพหน้าจาติใด หรือแม้แต่ปัจจุบันนี้ เฮาก็จะได้มีกัลยาณมิตร มีเปื้อนมีฝูง มีเปื้อนจ้วยกึ๊ด มีมิตรจ้วยปรับ หื้อความถูกต้องดีงาม อ้าว ใผจะฮอมตวยก็ฮอมเน่อ ต๋ามอัธยาศัย เออ เฮาจะได้กิ๋นฮ่วมตานหาม กิ๋นหวานตานต้อม ทำบุญตวยกั๋น ทำบุญหยาดน้ำ เออ วันตี้ 11 เดือนธันวาคมทุกปี๋ ทุกปี๋ ตี้วัดปากตางเจริญ เอ๊ะ เฮาได้ไปร่วมกับเปิ้นกี่ปี๋แล้วนี่ โธ่ จ๋ำบ่ได้แล้วเฮ้ย เมินนานนักแก เมินนานนักแก หลายปี๋อยู่ เออ ได้ยินอาจ๋ารย์ว่าปี๋นี้เป๋นปี๋ตี้ 15 แล้วนี่นะ แต่เฮาไปร่วมกับเปิ้นแล้วกี่ปี๋ เฮาก็ลืมไปแล้ว จ๋ำบ่ได้ แต่ทำบุญด้วยการให้ทาน ทำบุญด้วยการรักษาศีล ก็คือสำรวมกาย สำรวมวาจาให้ดี เฮาไปในตี้อย่างอั้น ก่อนตี้เฮาจะไป เฮาก็สำรวมละ จะอู้จะจ๋าจะว่ามันหยังกับคนในครอบครัวของเฮา ต้องระมัดระวังจะไปหื้อมันขุ่นมัวออกมาตางวจีกรรม มันจะได้บ่เป๋นบาปเป๋นกรรมเนาะ ท่านทั้งหลายคงจะได้ยินเสียงอ้อๆ แอบๆ เข้ามาในนี่พ่องนี่ โฆษณาเนี่ย เดี๋ยวจะไปปิดก่อน เสียงอ้อกๆ แอ๊กๆ อยู่ฮู้เนาะ เพราะว่าไมค์ตั๋วนี้มันไว มันฮับได้ไว เสียงอึ่งบ่ฮ้องก็คนถามหา มันไปไหน เออ หายแซบเน่อ อึ่งนะ บ่ใจ้ฤดูมัน เออ บ่ใจ้ฤดูมัน ก็ได้กี่บุญแล้วบ่าเดี่ยวนี้ สองบุญอยู่เนาะ ปะโธ่ สองบุญอยู่ หื้อทาน ตั้งอกตั้งใจ๋ รักษาศีล บุญเกิดจากก๋านรักษาศีล ก็คือก๋านสำรวมระวัง ระวังก๋าย ระวังมือ ระวังเท้า ระวังปากหื้อดี ปากนี่แหละมันสำคัญเหลือเปิ้น มันผิดศีลได้ง่ายนะ เออ แค่เฮาบ่ถูกใจ๋ใผแล้วเฮาบืนปากใส่เขาก็ผิดแล้ว เออ เพราะฉะนั้นต้องมีสติสำรวมหื้อดี เออ เขาเล่าขวัญกั๋น จะไปสู่ จะไปเสริมตวยเขา มันจะผิดไปตวยเขา เออ จะผิดศีลไปตวยเขา ระมัดระวัง วันตี้ 11 ทำบุญอีกอย่างนึ่ง อีกอย่างนึ่ง ตะกี้สำรวมกาย สำรวมวาจาเนาะ อันนั้นเป๋นศีล เป๋นองค์ของศีลนะ ต่อไปสำรวมใจ๋ อันนี้เป๋นองค์ของภาวนาละ สำรวมใจ๋ ตั้งใจ๋ฟังเปิ้นกล่าวกำไหว้พระ ปู๋จาไฟไหว้พระ ตัง อิมินา สกการะนะ ตางเจียงใหม่นี่เปิ้นเริ่มต้นอิมินาโล อิมินา สกการะนะ เฮาก็น้อมจิตน้อมใจ๋สำรวม บ่หื้อใจ๋กึ๊ดละเลยไปในตางอื่น ก๋านบ้านก๋านจอง ก๋านไฮ่ก๋านนา ก๋านเต้าก๋านขุน ก๋านถนนหนตาง ก๋านเปื้อนก๋านฝูงเอาไว้หั้นก่อน บ่เอามากวนใจ๋เตื้อ เฮาจะน้อมจิตน้อมใจ๋เข้าไปหาพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า โดยก๋านแสดงออกตางวจีกรรม ก็คือตางปากของเฮา เปื้อจะได้ปกปิดใจ๋ ปกปิดหู บ่หื้อมันได้ยินอย่างอื่น ปกปิดใจ๋ บ่หื้อมันกึ๊ดไปในตางอื่น กึ๊ดไปในตางปู๋จาพระพุทธ พระธรรม พระสังฆเจ้า ว่าตวยเปิ้นไป ปู๋จาไฟไหว้พระแล้วก็สมาทานศีล สมาทานศีลนี่คือตั้งจิตตั้งใจ๋ กล่าวกำปฏิญาณ กล่าวกำมั่นสัญญา ต่อพระรัตนตรัย โดยเฉพาะอย่างยิ่งต่อพระสงฆ์เนาะ ตี้เปิ้นเป๋นผู้ตี้จะหื้อกำมั่นสัญญาแก่เฮา เฮาจะหื้อกำมั่นสัญญาแก่เปิ้น บอกว่า ท่านพระคุณเจ้า แปลเป๋นภาษาไทยเป๋นภาษาเมืองเนาะ ภาษาเมืองเป๋นภาษาจาวบ้าน ก็ว่า ท่านพระคุณเจ้าตุ๊ลุงตุ๊ปี้ตุ๊อาว ในพุทธศาสนานี่เปิ้นฮักษาศีลอย่างใดหา เอี้ย ขอวิธีฮักษาศีลหน่อยเต๊อะ ตุ๊เจ้าก็จะว่า เอ้า ว่าตวยเน่อ อันดับแรกก็หื้อน้อมรำลึกนึกเถิงปู๋จาพระพุทธเจ้าเหียก่อน ตั้งนะโมสามจบ ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า ผู้เป็นอรหันต์ตรัสรู้ชอบได้โดยพระองค์เอง สามเตื้อ ว่าสามเตื้อแล้วก็ ต่อไป ข้าพเจ้าขอยอมฮับนับถือเอาพระพุทธเจ้าเป๋นสรณะ เป๋นตี้เปิ้ง เป๋นตี้เคารพนับถือ เป๋นตี้ระลึก ธัมมัง สรณัง คัจฉามิ ข้าพเจ้าขอน้อมรับนับถือเอาพระธรรมเจ้า ซึ่งเป๋นกำสอนของพระพุทธเจ้า มาเป๋นสรณะ เป๋นตี้เปิ้ง เป๋นตี้ระลึก นะ อันนี้เรียกว่า สรณคมน์ตังเก้า ว่าเก้าเตื้อกั๋นนะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ เตื้อตี้สองแถม พุทธัง สรณัง คัจฉามิ เตื้อตี้สามแถม พุทธัง สรณัง คัจฉามิ จบแล้ว ตี้เฮาว่าตะกี้ ศีลมีหยังพ่องตุ๊ลุงตุ๊ปี้ ถ้าจะฮักษาศีลนี่เยียะจาใดจา จะหื้อมันได้บุญ เนี่ย เป๋นภาษาจาวบ้านเฮานะ ตุ๊เจ้าเปิ้นก็บอกว่า น้อมรำลึกนึกเถิงพระพุทธเจ้าแล้ว พระธรรมพระสงฆ์แล้ว ต่อไป เอ้า ข้อตี้ควรจะเว้นมีหยังอี้เน่อ ป้อออกแม่ออก ว่าตวยเน่อ เนี่ย ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ เฮาก็ว่าตวยนี่ ในขณะตี้เฮาว่านั้นน่ะ จิตใจ๋ของเฮาบ่ได้ละเลยไปในตางอื่น น้อมนึกเถิงกำตี้ตุ๊เจ้าเปิ้นกล่าวนำเฮา เฮาจะว่าตวย ถ้ากั๋วมันผิดมันพลาด เฮาจึงตั้งใจ๋ฟัง เมื่อตั้งใจ๋ฟังแล้วก็ว่าตวยเปิ้น ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อันเนี้ยศีล ข้อตี้หนึ่งนี่ เอ้า แปลว่า งดเว้น ข้าพเจ้าขออธิษฐานสมาทานงดเว้น จากก๋านเข่นฆ่าเบียดเบียน สิ่งมีชีวิต ทั้งหลายทั้งปวง ข้อตี้หนึ่งนะ ตุ๊เจ้าเปิ้นจะนำบอกนี่ ศีลมีอย่างอี้เน่อ หนึ่ง เว้นจากก๋านเบียดเบียนเข่นฆ่าทำร้าย ทรมาน สัตว์อื่น รวมเถิงมนุษย์ตวยอะ แม้กระทั่งตั๋วของเฮาเอง นี่ ก็ต้องบ่เบียดเบียนตั๋วเก่า บ่ทำร้ายตั๋วเก่า บ่ทรมานตั๋วเก่า หื้อได้รับความเดือดร้อน อย่างนี้เรียกว่าเป๋นผู้มีศีล ข้อตี้หนึ่ง ข้อตี้สอง ข้อตี้สาม ข้อตี้สี่ ข้อตี้ห้า ตึงห้าข้อนี่แหละ เป๋นศีลเน่อ เฮาก็ตั้งใจ๋ฟังไป เมื่อตั้งใจ๋ฟังไป ในขณะตี้ตั้งใจ๋ฟังนั้นน่ะ เป๋นสมาธิ เป๋นภาวนานะ ญาติโยมตังหลาย ภาวนา คือความตั้งใจ๋หื้อเกิดสมาธิ หื้อเกิดสติสัมปชัญญะ หื้อเกิดปัญญาญาณ ปัญญามันจะเกิด วิธีใดตี้ทำให้ปัญญาเกิด สติเกิด สัมปชัญญะเกิด วิธีนั้นเปิ้นว่าภาวนา ภาวนา ตั้งใจ๋สมาทานข้องดเว้นแล้วห้าข้อแล้ว ต่อไปเปิ้นก็จะสรุปหื้อฟังนี่ ป้อออกแม่ออก ตี้ว่ามาห้าข้อตะกี้นั่นนะ ถ้าฮักษาหื้อมันดีแล้วนะ มันจะนำความสุขมาหื้อเน่อ สีเลนะสุคะติงยันติ ศีลนี่จะนำความสุขมาหื้อเน่อ ใค่ปะความสุขก็ว่าใค่ปะความตุ๊กข์ เฮาก็ยกมือขึ้น ใค่ได้ความสุขเจ้าข้า ถ้าอั้นก็จงฮักษาศีล ตัสมาสีลังวิโสทะเย เพ ราะฉะนั้นจงฮักษาศีลนะ ศีลนำความสุขมาหื้อ ถ้าฮักษาหื้อมันได้ดีๆ นะ ตึงห้าข้อนี่นะ สีเลนะโภคะสัมปทา มีโภคะเครื่องอุปโภคบริโภค ของกิ๋นของใจ๊ ตี้อยู่ตี้อาศัย ข้าวน้ำโภชนะอาหารสมบูรณ์พูนสุข ฮักษาไว้ได้กุ้มเจ้น ก็เพราะมีศีลเน่อ ป้อออกแม่ออกเน่อ เนี่ย ถ้าฮักษาหื้อมันได้แต๊นะ จะนำมาซึ่งโภคะสมบัติ อ้าว ต่อไป ตั้งอกตั้งใจ๋ฮักษาหื้อดี ศีลห้าข้อนี่ เมื่อฮักษาได้แล้วนะโยมนะ ป้อออกนะ ข้อตี้สามนี่จะพึงได้ ก็คือ จะมีความฮู้สึกมีความสงบ มีความเยือกเย็น ความโลภ ความโกรธ ความหลง มันจะบรรเทาเบาบางไป ความอิจฉาต๋าฮ้อน ขอยยนเปิ้นก็จะเบาบางลงไป ความใค่ได้ ใค่มี ใค่ดี ใค่เด่น ใค่เป๋นนั่นเป๋นนี่ ก็จะบรรเทาเบาบางลงไป เพราะก๋านตั้งอกตั้งใจ๋ฮักษาข้องดเว้นห้าประก๋าน จะนำมาซึ่งความสุข นำมาซึ่งสมบัติ จะได้นำมาซึ่งความสุขดับสนิท ตี้เรียกว่า สีเลนะนิพพุติงยันติ ดับทุกข์ ดับโศก ดับโรค ดับภัย ดับอันตรายได้เสี้ยง ก็เพราะศีลนี่แหละ เพราะฉะนั้น ต้านตังหลาย จงปากั๋นฮักษาศีลเต๊อะ ตัสมาสีลังวิโสทะเย จงฮักษาศีลกั๋นเต๊อะ เมื่อเฮาสมาทานตวยเปิ้นแล้ว เฮาก็ตั้งอกตั้งใจ๋ ต่อไปเปิ้นจะมีก๋านเจริญพระพุทธมนต์ก็ดี มีก๋านเตสน์น้ำเตสน์ธรรมก็ดี เฮาก็จะได้สำรวมก๋าย สำรวมวาจา สำรวมใจ๋ บ่ได้กึ๊ดไปอย่างอื่นก่อน เรื่องโรงทมโรงทานก็ดี เรื่องอาหารก๋านกิ๋นก็ดี ตี้เฮาหันมาตะกี้เนี่ย ไปฟั่งกึ๊ดเถิงมันเตื้อ กำเดียวก่อน ถ้าแล้วก่อนค่อยว่ากั๋น เวลาใดเวลานั้น เวลานี้เฮาก่ำลังจะฟังสวดละ ตุ๊เจ้าเปิ้นสวดไป เฮาก็ฟังไปตวย ฮู้เรื่องก็ดี บ่ฮู้เรื่องก็ดี ฟังไป บ่ฮู้เรื่องก็ฟังเอาทำนองมัน ตุ๊เจ้าเปิ้นสวดเข้ากั๋นลง ลง ลง เป๋นจังหวะจะคนเบะ เบะ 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 เฮาก็ฟังไปเกิดปีติ ความอิ่มอกอิ่มใจ๋ ได้บุญหลายลู่นั่น เป๋นภาวนาแหละ เป๋นภาวนา ฟังตวยด้วยใจ๋อันอ่อนน้อม เป๋นภาวนา ก็คือก๋านเจริญพุทธานุสติเนาะ ธัมมานุสติ สังฆานุสติ ในอนุสติ 10 ประก๋าน ได้ไปหลายข้อแล้วลู่นั่น ตี้เฮานั่งฟังตุ๊เจ้าเปิ้นสวดนั่นแหละ บางคนฟังไปจิตใจ๋บ่ละเลยไปในตางอื่น เกิดปีติ เกิดความซาบซ่านขึ้นมา ขนลุกขนพอง อิ่มเอิบจิตอิ่มเอิบใจ๋ บ่อยากกิ๋นข้าวกิ๋นน้ำ บ่ฮู้จักเหน็ดจักเหนื่อย บ่ฮู้จักปวดจักเมื่อย อันนั้นปีติเกิด ความอิ่มอกอิ่มใจ๋ครอบคลุมได้ เกิดจากก๋านภาวนา ภาวนาก็คือก๋านฟังบทสวด ตุ๊เจ้าเปิ้นสวดไป ได้บุญสามประก๋านครบถ้วนบริบูรณ์เนาะ เออ บุญเกิดจากก๋านหื้อทาน ไปตั้งโฮงทาน หื้อฮอมเปิ้น บางคนฮอมมาตั้งแต่เมื่อได้ยินเปิ้นประกาศละ พอเปิ้นประกาศปุ๊บ จับจองเป๋นเจ้าภาพเลย อันนั้นเปิ้นพร้อม ถ้าเฮาบ่พร้อม เดี๋ยวเฮาจะไปฮอมกับเปิ้นปู๊นก็ได้ เออ เปิ้นฮอมปันสองปัน หมื่นสองหมื่น เฮาฮอม 10 บาทก็เรื่องของเฮา 5 บาท 20 บาท ใผก็บ่ใจ้มาหารใผ เฮาบ่ได้ไปอวดใผ เออ มีนักฮอมนัก มีน้อยฮอมน้อย เอาสตางค์ไปตวยปัน ฮอมแหมบาทเดียว มันก็ผังฮ้ายไป เนี่ย เนาะ เออ ก็ต๋ามก๋ำลังทรัพย์ตี้มีอยู่ แล้วก็ต๋ามก๋ำลังศรัทธาก็คือความเจื้อ ก๋ำลังศรัทธา ปสาทะ ความเจื้อ ความเลื่อมใส ก๋ำลังเจตนา ความตั้งอกตั้งใจ๋ จะหื้อจะฮอมเปิ้นเต้าอั้นเต้าอี้ เนี่ย เป๋นก๋านหื้อทานตังนั้น ก๋านหื้อทาน ก๋านฮักษาศีล สำรวมก๋าย สำรวมวาจ๋าหื้อดี นี่เป๋นองค์ของศีล ข้อสำคัญอยู่ตี้นี่ ตี้สำรวมระมัดระวัง เรื่องบ่ดีอู้ จะไปเอาไปอู้กั๋น อู้แล้วมันบ่เกิดความสุข บ่เกิดความสงบ เว้น จะไปอู้ เออ สบายดี ถ้าเฮาบ่เว้นนะ เฮาผิดศีลนะ เออ กึ๊ดจะได้ก็อู้ กึ๊ดจะได้ก็อู้เนี่ย บางเรื่องมันบ่ใจ้เป๋นประโยชน์หยังสักอย่างอะ ไปอู้แล้วมันก็เป๋นผรุสวาจ๋าเนาะ กำอู้เพ้อเจ้อเหลวไหล เออ สำรวมให้ดี เป๋นองค์ศีล แล้วก็ตั้งจิตตั้งใจ๋ น้อมเข้าไปหา บทไหว้พระสวดมนต์ บทเปิ้นเทศน์เตสนา ตั้งอกตั้งใจ๋ฟัง ฟังจ๋นหลับไปเลย ยังบ่าเดี่ยวนี้กะ เออ ฟังไป ฟังไป หลับไปแหแล้ว อุ้ย หลับไปแหแล้ว ตุ๊ลุง เออ ไปฟังหลับเต๊อะ เดี๋ยวก่อน ถ้าจบแล้วค่อยหลับ มีข่าวดีมาบอกลูกเนาะ มีข่าวดีมาบอก มาแบ่งมาปั๋นกั๋น ถ้าหลับแหมก็ไปได้ยินได้ฟังข่าวดีอะ ปฏิทิน 2568 ปี๋นี้ทำแบบฟอร์มอย่างดีเนี่ย เหมาะขนาด พระตุ๊เจ้านักจัดรายก๋าน หลายรูปหลายต๋นหลายองค์ตี้เพิ่มเข้ามาจากปี๋ตี้แล้ว ปี๋ตี้แล้วมีกี่ต๋นฮะ เออ บ่ได้นับ เออ มีตี้กี่ต๋นกี่องค์ เลขตี้ 1 เถิงเลขตี้หยัง ปี๋ตี้แล้วนี่ จ๋ำได้ก่อ ปี๋นี้เพิ่มเข้าไป รวมแล้ว เออ ทั้งหมดทั้งมวล เอารูปมานำเสนอในหั้นอยู่ เอามาเปี้ยมาหื้อผ่อน่ะ ตึงตุ๊เจ้าต๋นเก่า ตุ๊เจ้าต๋นใหม่ 37 รูป โอ้ ญาติโยมตังหลาย พระทีมงานคลื่นสีขาวของเฮานี่ ตี้ได้ออกอากาศพ่อง บ่ได้ออกอากาศพ่อง แต่ก็อยู่ในทีมงานของคลื่นสีขาว ยังบ่เสี้ยงเตื้อนะ เซาะหารูปเปิ้นบ่ปะ ก็เลยได้ 37 รูปปี๋นี้ มีใผพ่องปะล้ำปะเหลือ ได้แล้วก็เอาไปใส่กรอบไว้หั้นเน่อ โอ้โห เขียมนา เออ เขียมนา ถ้าตุ๊ลุงดอยบ่ได้เอามาทำปฏิทินแล้วก็ ญาติโยมตังหลายจะไปเซาะหาอย่างอี้เนี่ยบ่ใค่ได้เน่อ ยอตั๋วเก่าเหียหน้อย โอ้ ปี๋นี้บ่ฮู้ว่าจะเพียงพอก่อ ก็ว่าจะได้พิมพ์ครั้งตี้สอง พิมพ์มาเนาะ เต้าใดเต้าอั้น หญ้าเสี้ยงก็ม้าอิ่ม เอาก่อนได้ก่อนนั่นน่ะ เสียดายว่า วัดตี้วันตี้ 11 นี่บ่ตันได้เอาไปนำเสนอ เอาไปเผยแผ่สักกำ เออ ปี๋ก่อนนั้นเกยเอาไป ก็มีหลายคน เออ อันนี้ปฏิทินก็นี่ แม่นอะ ปฏิทิน เอาเล่มเนาะ กองเปียไปเล่ม เปิ้นบอกว่า อัน 30 บาทเน่อ โอ้ สวะบก เอา บ่เอาสักกำ บ่เอาสักกำอะ ก็เดี๋ยวว่าแจกอี้ ไปแจกใหญ่เนาะ แจกแล้ว หื้อปู๋จากะ เออ เฮาบ่ใจ้บริษัทใหญ่ลูกเนาะ ตี้จะมีงบประมาณในก๋านจัดทำแจก เออ เอามาหื้อปู๋จากั๋น อย่างน้อยๆ ก็ก้าพิมพ์เนาะ ก้าพิมพ์ ก้าส่ง ก้าซื้อ ก้าซื้อแผ่นมันมาติดอะ ก็หลายสตางค์อยู่ ปี๋นี้บ่เต้ากับปี๋แล้วเน่อ ปี๋แล้วมันแผ่น 30 บาท ปี๋นี้ถ้าจะขึ้นราคาแล้วเฮ้ย ยังบ่ฮู้ต้นทุนเตื้อนี่ เออ ว่าต้นทุนตี้โรงพิมพ์เปิ้นพิมพ์นั่นน่ะ มันพิมพ์เล่มละกี่บาท ก็ยังบ่ได้รวบรวมเตื้อ เพราะมันบ่ออกมาเป๋นเล่มเตื้อ มันรวมบ่ได้เตื้อ แต่ก็จองได้ โดยเฉพาะอย่างยิ่งผู้ตี้เปิ้นสปอร์ตเนาะ เต้าใดเต้ากั๋นนะ เปิ้นจ้างพิมพ์ได้ เฮาก็ซื้อได้กะ เอี้ย เออ บ่ได้หวังกำฮุมกำไฮมากึ๊ดมาสร้างหยังอะ ญาติโยมตังหลาย ตังวัดเฮาบ่มีก๋านกึ๊ดก๋านสร้างอะหยังละ จะว่าสมบูรณ์หมดแล้วกา ตี้วัดก็สมบูรณ์อะ ในยุคนี้สมัยนี้หมกเอี้ยเปาะ ถ้านักกว่านี้ก็เป๋นภาระนักกว่านี้ เออ สิ่งตี้จ๋ำเป๋นก็ได้สร้างไปละหมดละ ถ้ามันมีสิ่งจ๋ำเป๋นตังหน้าแถมค่อยว่ากั๋นใหม่ แต่บ่าเดี่ยวนี้ยังบ่มีสิ่งใดจ๋ำเป๋นตี้จะต้องสร้างเตื้อ เพราะฉะนั้นก็จึงบ่หวังกำฮุมกำไฮมากึ๊ดมาสร้างมาหยังอะ ได้ตื่นคืนเหียก็เอาอะเนาะ ก็อู้กั๋นซื่อๆ อี้กั๋นเนาะ เออ บ่มีก๋านลับลมคมใน เว้ากั๋นซื่อๆ เปิงใจ๋ก่อ คนขี้จิกะ คนขี้จินี่ชอบของฟรีบ่ คนขี้จิชอบของฟรีอี้บ่ แต่ก็หาเนาะ ถ้าจะได้นี่เอา ถ้าจะเสียนี่บ่ยอม เออ ลักษณะมันตึงมีแหละ ถ้าคนขี้จินี่ชอบของฟรี ถ้าได้ฟรีนี่เอากะ เอาหมดอะ ขนาดตั๋วเองมีอยู่แต๊ๆ นะ เปิ้นเอามาแจกก็ยังหื้อ เปิ้นเอามาแจกคนจ๋น เอามาแจกคนตี้บ่มีอะ ก็ตั๋วเองมีอยู่ก็ยังไปลู่เอากับเปิ้นอยู่เอี้ย เออ อันนี้เป๋นนิสัยใผนิสัยมัน ถ้าบ่แก้มันก็ตึงเป๋นอยู่อย่างอั้นน่ะ เต้าต๋ายอะ ขนาดต๋ายไปยังกำมั่นทึ่งอยู่ ต้องแก้ แก้ตี้ตั๋ว แก้ตี้ใจ๋ของเฮา เออ เปิ้นเอาหื้อฟรี เออ หื้อฟรีสำหรับคนตี้เปิ้นบ่มี เฮาก็เปิดตางหื้อคนตี้เปิ้นบ่มีเอาแหก่อน เออ มีใผเอาละบ่ เออ อันนั้นเอาหื้อแม่อุ๊ย เอาหื้อป้าอี้ก็ได้ เออ แต่ถ้ายังมีคนเอาอยู่ เฮายอมสละสิทธิ์เลย เพราะเฮามีแล้ว เฮามีแล้ว เอาหื้อคนตี้เปิ้นบ่มีนั่น มันจะได้เป๋นคนปรับจิต ปรับใจ๋ ปรับพฤติกรรม ปรับพฤติกรรม ความขี้โลภ ใค่ได้เนาะ ขี้โลภ โลภล้นป๊นประมาณ บ่ดีนะ โลภล้นป๊นประมาณนี่ เออ เอาไปเอามา จะได้ไปก่อนี่ อี่น้องอี่นาย วันตี้ 11 นี่ ไปเนาะ เอาหยังไปสู่เปิ้น เอาหยังไปสู่เปิ้น เออ วันตี้ 11 เฮาเอาแก๋ง เฮาเอาแก๋งไปแข่งกั๋นบ่ แก๋งหยังจ๊า ผ่อกั๋นเน่อ จะไปเก็บเอาต๋ามถนนหนตางเนี่ย เอาไปสู่กั๋น อันใดดีๆ ลำๆ ก็เอานั่นน่ะไป ลำของเฮาอะเนาะ ถ้าเอาไปสู่เปิ้นเนาะ เปิ้นก็ลำอย่างเดียวกั๋นน่ะกะ แต่ถ้ามันชอบอย่างเดียวกั๋น มันก็ว่าลำ ถ้ามันบ่ชอบอย่างเดียวกั๋น มันก็ว่าบ่ลำนั่นน่ะ เออ เออ น้ำพริกหยัง น้ำพริกบ่ใส่เกลือกะ จะต๋ำน้ำพริกบ่ใส่เกลือหื้อกิ๋นกำเมาะอี้ โอ้ อิดเน่อ อิดใจ๋เน่อ น้ำพริกผักนึ่ง นึ่งผัก ทอดจิ๊นตวยกะ นึ่งผักนี่ปอจะอะละอยู่ แต่ถ้าทอดจิ๊นนี่ ทอดจิ๊นนี่ได้ต๋ำอะเน่อ เอาของกิ๋นเมืองๆ ไป เออ โอเค โอเค สักกะแล็ด เออ ญาติโยมตังหลาย เลยเวลาตี้จะเปิดละ บ่าเดี่ยวนี้ ตะกี้ว่า 9 โมงเกิ่ง บ่าเดี่ยวนี้มัน 9 โมง 30 ป๋ายแล้วเน่อ จะเปิดสาย จะเปิดฮับสายละ เอ้า เอ้า ใผตี้บ่ได้โทรมาแต่เมินก็โทรมาเหียเน่อ ต๋อนนี้จะเปิดสายแล้ว จะเปิดโทรศัพท์ละ 093-272-2499 กำนี้โทรมาได้แล้ว เออ วันนี้บ่ลืมเอิ้นญาติโยมบ้านเมืองงาวเน่อ เดี๋ยวกูเตื้อจั่งลืมเมืองงาวนะ เออ ผ่านไปผ่านมานี่เนาะ ลุกจากลำปาง เออ ลุกจากพะเยาก็สดไปลำปาง สดไปเมืองแป้ปู้นน่ะ ตึงบ่แวะเมืองงาวกำแล้ว วันนี้แวะแล้วเน่อ เมืองงาว 093-272-2499 เอาละ โทรศัพท์เปิดแล้ว เอ้า มาแล้ว เจริญพร เจ้า สาธุเจ้า เออ ใผมาก่อนเปิ้นนี่ แม่น้อมจ้ะ เออ แม่น้อมต้าจ๊างกะ เจ้า เออ วันตี้ 11 ได้ไปอยู่เนาะ โอ้ เป๋นไม้สามขามันเอ้ย เออ ก็จะมันหยังก็ไปเถิงสามขานั่นกะ ดีก็เอาไปอวดเปิ้นน่ะ กระดกกระดกเนาะ เออ ขานักเลยเปิ้นน่ะ บางคนยังสี่ บางคนยังหกขาเกิน อนุโมทนาสาธุ เจ้า เออ บุญมีบ่ต๋าย ขอควายหลังว่อง ตึงได้ปะกั๋น สาธุ สาธุ อนุโมทนา 926 เจริญพร นมัสก๋าน อำเภอง้าวนะเจ้า อัลโหล วันนี้บ่หื้อตกข่าวเอ้ย เออ วันนี้ห้าวก่อนหมู่ เออ บอกหื้อกั๋นมาเนาะ จะได้หนาว หนาวก่อนท่าน โอ้ บ่หนาวแล หนาวหนาวฮ้อนฮ้อน เดี๋ยวหนาวเดี๋ยวฮ้อน อ๋อ นึกว่าหนาว เออ อันท่าน อันโยมแม่ท่านบ่ได้ไปก้า ตี้ว่าอันนั้นเนาะ เออ เดี๋ยวฝากใจ๋เน่อ จะไปลืมปฏิทินนะ เดี๋ยวจองปฏิทิน ได้เล่มจะได้ก็ลองมากิ๋นเน่อ ได้เลย ส่งอัน ส่ง เดี๋ยวจะไปกอไปบนหัวนอนเลย เออ ส่งตี้อยู่ตี้หยังมาเน่อ เจ้า เออ แม่ก๊อบเด็กครับ มันแหง อำเภอง้าว จังหวัดลำปาง เออ ได้ ได้ อนุโมทนา ท่าน เบอร์ไลน์มีก่อเจ้า เบอร์ไลน์มีก่อ เออ ท่านเอาตี้เบอร์ไลน์หื้อแม่จิมดู เออ เอา ใผใค่ได้เบอร์ไลน์ก็เขียนเน่อ เจ้า เจ้า เขียน เจ้า เขียน เจ้า เขียน เจ้า บอกเอง เออ เขียนเบอร์ไลน์ไว้หื้อเน่อ เจ้า จะได้จองมาตางไลน์ จะได้แจ้งจื้อนามสกุลตี้อยู่ เจ้า โดยตี้ว่า เออ บ่ต้องเขียนเนาะ ครับ เขียนเบอร์ไลน์มา เออ เขียนเบอร์ไลน์ เจ้า 086 086 181 181 0423 0423 นี่แหละเจ้า เออ 081 เฮ้ย เอ้ย 08 08 อะไรนะ 086 086 เออ แล้วก็เขียนถูกๆ เออ เขียนเลขหกดีๆ 0861810423 ถูกต้อง เออ อนุโมทนาสาธุ เออ เบอร์ไลน์เน่อ จะได้อู้กั๋นตางไลน์ยังแควนหน่อย จะได้บอกนามสกุล จื้อตี้อยู่ จะเอากี่เล่มเนี่ยเนาะ ติดต่อจองตี้ต้านมหาสมชาติก็ได้เน่อ เออ เจริญพร ไหว้สาหลวงป้อเจ้า สวัสดี อยู่บ้านไหน แม่ฉลาดแจ้ซ้อนเจ้า เออ แม่ฉลาดแจ้ซ้อน นี่ ปฏิทินหลายแล้วปี๋นี้ ก็มีหลายเล่มอยู่ เอามาส่งกิ๋นนะเจ้า เอามา ได้เลย มา เจ้า เอา ปี๋แรกเจ้าหื้อเบอร์ร้อย ใบร้อยนะเจ้า เออ จะเอากี่ร้อยปี๋นี้ เออ อนุโมทนาและจัดการให้เน่อ เจ้า เออ เอาไปแจกหมู่แจ้ซ้อนตึงหมดตึงมวลนะ เจ้า สาธุ สาธุ 0932722499 เจริญพร ไหว้สาเจ้า คนเก่าโทรนี่ออกบ่ได้เลย เออ ไม่ฟัง ไม่ฟังเรดิโอ ชัดเจนเจ้า ชัดเจนดี สั่งอันปฏิทินตี้พระท่านมหาสมชาติน่ะ สองเล่ม อ๋อ เจ้า ได้เลย ได้เลย หื้อท่านมหาสมชาติเอาใส่รถปิกอัพไปส่งจุตี้เนาะ เจ้า เจ้า ได้เลย รถเอาอันขี้ผึ้งให้เนาะ เออ เออ ได้เลย ได้เลย ปี๋นี้ได้เต้านักเด้อ ได้ลงได้เลย เต็มกระบะรถพุ้นน่ะ เอา ไปไล่เก็บตี้ไหน บ่ล้ำบ่เหลือ ตางวัดนั่นก่ะ เดี๋ยว เอา เดี๋ยว ตางวัดก่ะเนาะ เดี๋ยวตุ๊เจ้าบุญไหลหำหัวเน่อ อนุโมทนา สาธุ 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 แม่อุ๊ยอิน แม่สาบสะเมิง 8 9 เจริญพร สวัสดีครับ หลวงตาครับ สวัสดีครับ ป้อหนานกา ครับ เออ ครับ เออ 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 เต้า กึ๊ด เนาะ ว่ากั๋นเต๊ก บ่ใค่ติด เออ วันนี้เต๊กมากี่เตื้อ โอ้ หลายเตื้ออยู่ครับ เนาะ เต๊กมาก็ตุ๊ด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 อะ ครับ ครับ เออ นั่น บุญมีมต๋ายเขาควายหลังว่อง ครับ ครับ ถ้าจังหวะมันได้ มันตึงเบ๊ะเอาอะ ครับ ครับ ว่าปฏิทิน ว่าอันหลวงต๋าเอาไปนั่นกำเนิด ครับ เออ หลวงต๋าว่าเก้นั่นน่ะ แจกหมู่ไปก่อนนี่ เออ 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 ได้เลย ได้เลย ปฏิทิน หลวงต๋าถึงจะได้เข้ามาเนาะ มาเอาก้างเงี้ยหมู่เนาะ เออ ได้ไปก่ะ อัน ยกหลายเตื้อแล้วก่ะ ต้นแต่ละต้น ครับ แต่มันบ่หลงครับ บ่หลงแต่ เออ บ่หลงแต่ครับ เออ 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 บ่หลงแต่ เออ ก็ดีอะ ดีอะ มั่นใจ๋มัน แต่ละต้นก็ยิ้มแม่เนาะ ครับ เออ มันจะได้ มันจะ มันก็บ่ค่อยใหญ่ เออ มันจะได้ไปอยู่พุทธมณฑลเจียงใหม่ปู้นลูก เออ เออ ข้ามเขตข้ามดอยไปเนาะ ครับ เต้า จากเจียงของไป จากขุนตาลไปอยู่ขุนแปะปู้นน่ะก่ะ เออ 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 อนุโมทนาเน่อป้อหนานเน่อ ครับ เอา สาธุ สาธุ เจริญพร กราบไหว้สาตุ๊ลุงเจ้า คือลูกไหนมานี่ นี่ เจ้าลำปางไหนก่ะ เจ้า ตันธุระนั่นแหละ เออ แม่อุ้ยตันธุระ แม่อุ้ยศรีคูณนั่นแหละ แม่อุ้ยศรีคูณตันธุระ วันตี้ 26 ปะกั๋นเนาะ จะได้ไปหมู่บ้านหนองล่องนี่ก็จะตัน กูเตี้ย ตันหกอะ เรื่องใผเรื่องมัน เรื่องบ้านหนองล่องก็ปอเรื่องหนองล่อง เรื่องอันบ้านโพดก็ปอบ้านโพด อันเขาเจ้าจะหื้อแม่ฝากแม่คำมีไปอะ โห กับอันนะ บ้านพ่อบ้านเขาก็จะได้จะเที่ยวจะพักอย่างนั้นก็เปิ้นเนี่ย เออ วันตี้ 29 เออ อันนี้เปิ้นตานวันตี้ 26 ปู้นก่อน แป๊ดกั๋นไปจะหลายวันลูก 26 27 28 ก็ เออ จะได้กั๋นแล้ว นั่นน่ะก่ะ แล้วมันมีจิไปตรงไหน เออ โอเคสิกะแลด เจ้า สาธุ สาธุ อนุโมทนา 0932722499 เจริญพร สวัสดีเน่อ เออ ใผเอ่ย เหล่าปากก๋อย แม่อุ๊ยหยังก่อ เออ อุ๊ยหม่อมเหล่าปากก๋อย เออ ชัดเจนดีเนาะ จองปฏิทินเนาะ เออ นั่นแหละ ไปตกข่าวอยู่ตี้ไหน เออ มันเสี้ยงเหียก่อน ปี๋นี้เอาใหม่ ปี๋นี้ได้ฮูปตุ๊เจ้านักตวย เออ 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 ปี๋นี้ขอหื้อได้เนาะ สาธุ สาธุ จะไปลืม ไปลืมประท้วง ท้วงมากั๋นแล้วกั๋นเน่อ ถ้าปฏิทินออกมาแล้วเน่อ สาธุ อนุโมทนา ใผมีไลน์ก็จดเบอร์ไลน์ไว้เน่อ มันจะได้ออกมาในนี้ แต่ถ้าจะส่งไลน์มาต้องขึ้นต้นจื้อว่า สีขาวเอ้ยเน่อ เออ ขึ้นต้นหรือว่าต่อท้ายจื้อว่าสีขาว สีขาวนี่หมายเถิงคลื่นสีขาวนะ ถ้าบ่อั้นนี่มันฮับไปแหมหมดก็บ่ไหวอะเนาะ มันนักล้ำไป เถิงมื้อเถิงวันนี่ไลน์เข้ามานักขนาดนัก บ่ฮู้ว่าใผเป๋นใผ จะฮับเน่อก็กั๋วเป๋นมิจฉาชีพ บ่ฮับเน่อก็อินดูกั๋น เพราะฉะนั้นต้องต่อท้ายด้วยกำว่าสีขาว เจริญพร เออ ใผเอ่ย แม่คำมูลบ้านป่าจันเจ้า แม่คำมูลบ้านป่าจัน เหมือนปี๋แล้วเนาะ เจ้า ปี๋แล้วไปซื้อเลย ได้โทรหาเจ้า เออ เจ้า เจ้าของเจ้าใค่ได้ปฏิทินนะเจ้า โอ้ ใค่ได้ไป ใค่ได้ปฏิทิน เอาได้ก่ะ ติดต่อตี้ตุ๊ปี้เฮาหั้น ตุ๊ปี้เจ้า ตุ๊ปี้นัดก่ะ อ๋อ ตุ๊ปี้นัดก่ะ ปี๋นี้ตุ๊ปี้นัดเข้า ปี๋ ตุ๊ปี้นัดก็เข้าอยู่ตวยฮูปตวยเปิ้นเน่อ เจ้า เจ้า ตุ๊ปี้นัดก็จะได้ไปเป๋นพระเอกในหั้นตวย เจ้า อนุโมทนา วัดป่าซางเจริญก็จะไปอยู่เจ้า เออ ไปอยู่เนาะ ปะกั๋นปู๊นเน่อ เจ้า เอาแก๋งหยังไป เออ เอาข้าวต้มข้าวควายเจ้า อ๋อ ก็เรียกว่าอะหยังตึงบอกเตื้ออี้ ไปถ้าผ่อเอาปู๊น ต้มข้าวควาย ข้าวต้มคาราบาวเจ้า เออ เอาไปแข่งกับอันบ้านบูปางปอยก่ะ จะเอาไปว่ะ ดี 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 เจ้า อนุโมทนา เจ้า เออ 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 สาธุ สาธุ เจ้า กราบไหว้สาเจ้าตุ๊ลุง สาธุ สาธุ อนุโมทนา แม่อุ้ยขันแก้ว คนตี้ได้ฟังแล้วปฏิบัติต๋าม นั่นคือคนฟังธรรม คลื่นสีขาว แม่อุ้ยขันแก้วสีขาวเน่อ เออ สีขาวตอบมาแล้ว เจริญพร เจ้า ไหว้สาเจ้า ไหว้สา ใครเอ่ย แม่ขันแก้วนี่อยู่ป่าเอาเจ้า อ๋อ แม่อุ้ยขันแก้วนี่กะ เจ้า เออ ตี้ก่ำลังตอบไลน์ไปเดี๋ยวนี้ เจ้า ข้าได้อันปฏิทินน่ะ ปี๋แล้วก็บ่ได้ ปี๋แล้วก็บ่ได้สักก ำ เออ บ่ได้ โทรอย่างใดก็ตึงผิดนั่น โอ้ น่ะ โท ธัมโม สังโฆ เหตุเต๊อะ เนี่ย ขอมันได้เน่อปี๋นี้นะ ปี๋นี้ต้องได้กะ น่ะ ใค่หัน เออ ผูกเตียน อันตุ๊เจ้าตี้จัดรายก๋านน่ะ เออ ใค่หันขนาดอะ ใค่หันกู้ต๋นกู้องค์เนาะ เจ้า เออ เนี่ย ฟังเมื่อปี๋แล้วปี๋ซืนมาแล้วนะ เออ นั่น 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 เอาฮูปตุ๊เจ้าตี้จัดรายก๋านนี่ส่งไปหื้อ เจ้า เออ นะ ใค่หัน ใค่หัน เออ ใค่หัน ใค่หัน ต๋อนนี้ผ่อฮูปน้อยๆ ไปก่อนเน่อ เออ ถ้าปฏิทินมาก็จะได้หันฮูปใหญ่ๆ เนาะ ใค่หันตุ๊ลุงดอยก็ใค่หัน เออ ใค่หันผู้ต๋นผู้องค์อะ เออ นั่นน่ะ ผ่อเอาเต๊อะ มีใผปะล้ำปะเหลือเน่อ ผ่อฮูปน้อยไปก่อนเน่อ อนุโมทนาเน่อ ยังแล้วบ่ได้หัน เออ กำนี้จะได้หันละ สาธุ สาธุ ได้แน่กะ เจ้า เจ้า สาธุ สาธุ จดไว้ จดไว้เลย หมู่ตี้มีไลน์นี่ยังแควนหน่อย 93677 เจริญพร 7045 ใครเอ่ย เอ้า ว่าใดนั่น แม่อุ้ยอยู่ไหน อัน เจ้า บ้านโป่งหนองเจ้า บ้านโป่งหนอง โป่งหนองมีป่าเป้านี่กะ เจ้า อยู่บ้าน อำเภอเจียงม่อนเจ้า โอ้ อยู่เจียงม่อนปู๊นกะ เจ้า แม่อุ้ยหยัง อัน จื้ออัน นางศรีรัตน์ เท่านั้นเจ้า อยู่บ้านโป่งหนอง ศรีรัตน์ จังหวัดพะเยา เจ้า ชาวน่านอีกอะ เจ้า เออ เป๋นรัฐชาวน่าน เออ เออ อำเภอเจียงม่อน จังหวัดพะเยาเจ้า คนเจียงม่อน จังหวัดพะเยา เออ อันหลวงพ่อเจ้า เจ้าขอปฏิทินด้วยนะเจ้า ได้เลย เออ เออ แล้วก็โทรมานอกรายก๋านเน่อ สาธุ เออ สาธุ สาธุ หลับดีฝันดี เออ โทรมาครั้งแรกเนาะ เจ้า ครั้งแรกอยู่เจ้า เออ ครั้งแรก เออ สาธุ สาธุ เอ้า รายตี้หนึ่ง ครั้งแรก ต่อไปครั้งแรกแถม เอ้า รายตี้สองเข้ามา อันนี้ปฏิทินนะ ป้าขันแก้ว เออ ปฏิทินจะออกมาแบบนี้ อันนี้หน้าปกมัน แล้วก็จะมีตั๋วปฏิทินอยู่ตังลุ่ม เต้า ใผบ่ล้ำบ่เหลือนี่ 44 45 โอ้ บ่ได้รายก๋านไหนก็อันน่ะ บ่ได้ก๋านอะ ข้อความเข้ามาติ๊กๆ ยังบ่ฮู้นี่ ยังฮับบ่ได้อัน เออ มันดังอย่างอี้ตลอดนี่ อย่างข้อความได้ข้อความว่า จะปิดก่อนเน่อ เหลือเวลานิดหน่อย โอ้ ได้ความอะ ญาติโยมตังหลาย มันเป๋นข้อความอะเนี่ย มันบ่ใจ้ มันเป๋นข้อความอะ มันบ่ใจ้สัญญาณโทรศัพท์อะ มันเป๋นสัญญาณข้อความอะ มันจะได้ว่าอั้นบ่ฮู้เน่อ เข้ามาอยู่ติ๊กๆ อะ อนุโมทนา สาธุ พระครูเมืองแป้ส่งไปแล้ว เอาหกเล่ม อัลโล ญาติโยม อันนี้แม่อุ๊ย แม่อุ๊ยทองหน่อย แม่อุ๊ยทองหน่อยนี่ อำเภอหยังก็อุ๊ย อำเภอหนองม่วงไข่ก็หา วัดหนองม่วงไข่ เอ๊ะ บ่ใจ้ บ่ใจ้ วัดหยังนั่น ลืมไปแล้วหั่นแหละ เออ เมืองแป้ ตั๋วแทนเมืองแป้เน่อ อนุโมทนาสาธุ แล้วก็มีใผแถม แม่ขันแก้ว ตั๋วแทนเมืองป๊าว น้องพร ตั๋วแทนสันทราย แล้วก็มีใผ กราบไหว้สาเจ้าฟังอยู่ตุ๊ลุง ผ่อปฏิทินใหม่ ใส่แว่นผ่อ เออ แม่น ใส่แว่นผ่อ โอ้ เป๋นละอ่อนว่ามาซื้อเนี่ยใส่แว่นเนาะ อันเนาะ อันเนาะ แม่อุ๊ยยายสุดา แม่อุ๊ยสีดาคนงาม ฮับไปแล้วก้านี่ ต่อไปมีแม่อุ๊ยพิสมัย พิสมัยเขื่อนคำแสน กราบไหว้สาหลวงป้อตุ๊ลุงดอยฟัง ฟังอยู่เน่อ สาธุ สาธุ ต่อไปใผอีก อันนี้โยม โอ้ อันนี้ลุจีนี่ ลุจีนี่อยู่ พระสารีริกธาตุ โอ้ ไปไหว้พระสารีริกธาตุ เอามาอวดกั๋นนี่ ลุจีเต็มแบบอยู่กรุงเทพฯ ปู้นนี่ อ้าว ต่อไปมีใผแถม พิสมัย มลฤดี มลฤดี จอมตองเนาะ มลฤดี จอมตองฟังอยู่ ชัดเจน คลื่นสีขาว คลื่นสีขาวเพื่อชาวประชา อันนี้ก็มีใผฟังอยู่นี่พ่องจ๊า นี่ คลื่นสีขาว ต่อไปมีใผ คุณวรดร วรดร บ้านหนองหาน สันทราย เจียงใหม่ ฟังอยู่ อนุโมทนาเน่อ คุณโยมแม่ แม่หลวงสายฝน จันทร์กุณะ กราบไหว้สาตุ๊ลุงดอย ฟังอยู่ชัดเจน อนุโมทนา สาธุ สาธุเน่อ ชมรมผู้ปฏิบัติธรรมวันเสาร์ อันนี้ใผจ๊า จันทร์ศรี เออ แม่น แม่นฮู้เน่อ ใผฟัง ใผบ่ฟังฮู้เน่อ แม่อุ๊ยจงดี เชื้อกันทา เออ แม่อุ๊ยจงดี เออ กั๋นกึ๊ดเถิงแม่อุ๊ยจงดีก็กึ๊ดเถิงปัญหาตี้ว่าจะถามนะ ไปได้ถามสักกำ อุ๊ย ลืมไปละ เออ ยังบ่หลับ หลับอุตุอันนี้ ต่อไปใผแถม ญาติโยมตั๋วแทนห้วยงูใน ฟังอยู่ ต่อไปมีใครอีก สุธรรม ใจปิน อันนี้บ่มีแล้ว ยังมีใผแถม เออ อาจ๋ารย์มหาสมชาติฟังอยู่ก่อจ๊า เออ คงจะหมดแล้วเนาะ ตังหลายนี่ ตังหลายนี่ เดี๋ยวเปิด โอ้ ญาติโยมตังหลาย หมดเวลาแล้ว หมดเวลาแล้ว ก็เป๋นอันว่า ค่ำคืนวันนี้ก็คงจะนำรายก๋านนี้กลับไปก่อน ไปวัดม่อนจอมผ่อ อำเภอเวียงป่าเป้า แล้วจะได้มาปบมาปะกับญาติโยมผู้ฟังตังหลาย ในคืนวันจันทร์ต่อไป ก็คือคืนวันจันทร์วันตี้ 16 เดือนธันวาคมเนาะ ปบปะกั๋นตี้เก่าเวลาเดิมเน่อ ตี้นี่ ณ สถานีวิทยุแห่งนี้ ในเวลาเดียวกั๋นนี้ ในวันจันทร์ตี้ 16 ตี้ 16 ถ้าบ่มีเหตุก๋ารณ์อะหยังมาขัดข้องก็ปะกั๋น สำหรับค่ำคืนวันนี้ อาตมาภาพพระครูปฏิภาณธรรมทิน ตุ๊ลุงดอย ขอนำรายก๋านนี้ไปก่อน ขอหื้อญาติโยมตังหลายมีความสุขก๋ายสุขใจ๋ ปราศจากทุกข์โศกโรคภัยด้วยประก๋านทั้งปวง จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง